ومن الناس من يقول آمنا بالله। অ খোদা, আঁরা অনর উঅরে ইমান আন্নি, وباليوم الآخر, আঁরা আখেরাতর উঅরে ইমান আন্নি। তা আল্লাহ হদ্দে, وما هم بمؤمنين। কেয়া ইমানদার ন, বেগ্গুন বেইমান, বেগ্গুন বেইমান, বেগ্গুন বেইমান। কিরে ও এনকা হই? আল্লাহর উঅরে ইমান আন্নি, আখেরাতর উঅরে ইমান আন্নি, তঅ কা বেইমান হর? তইলে বুঝা যাদ্দে এহনো তারার ইমান আনন ইয়ান শুদ্ধ ন অয়। ইমান আনন কি ন অয়? শুদ্ধ ন অইল কিয়া? এবেলা অনরা চন। তারা আল্লাহর উঅরে ইমান আন্নি, আখেরাত ইমান আন্নি। মাঝেদি নবীর উঅরে ইমান আন্নি না? নবীরে বাদ দিয়ে না? এই নবীরে বাদ দিলে ইতে বেইমান। নবীরে বাদ দিলে ইতে কি? বেইমান। আঁই হইদ্দে না, ইয়া কোরআন শরীফে হদ্দে। এডে আবার সাব বউত ন আছে? আলেম অল আর আশরাফি সাব তারা তো আছে, আছে। আবার সাব অলও আছে। আঁই হনো গলত ফজ্জি নে হক। তইলে নবীরে বাদ দিলে ইমান অইবো না? তো যদি হয় হুজুর, নবীরে হডিক্কে বাদ দিল? এই তো এডিক্কে বাদ দিয়ে দেরি। আখেরাতর ইমান আন্নি, আল্লাহর ইমান আন্নি। মাঝেদি নবীর ইমান ন আনে। হন আছিল দে ইয়া খোদা, তোঁয়ার উঅরে ইমান আন্নি, তোঁয়ার নবীর উঅরে ইমান আন্নি। আখেরাতর ইমান আন্নি। তই আল্লাহ হইতো দে তোরা ইমানদার। তইলে কলমাত্তুন নবীর নাম বাদ দিলে কলমা ফুরা অইবো না? আজানত্তুন নবীর নাম বাদ দিলে আজান অইবো না? তে এহন হুজুর, তে আজানত তো বেক্কুনে দে দি, অনরা যেডিক্কা দঅ, দুশমন রসুল অল এডিক্কা দে। কলমা অনরা যেডিল্লা ফরো, দুশমন রসুল অলে আরো হারি গরি ফরে। বাত হত্তুন দিল, আঁরা তো ধরি ন ফারির। ডাক্তর ন লাইবো না বেরাম ধরিবাল্লাই? বেগ্গুনে বেরাম ধরি তাইলে আর ডাক্তরর দরকার আছিল নে? বেরাম ইয়ান আঁই ধরি দিবাল্লাই আইস্যি দেরিয়া। ইমানর ডেফিনিশন তিনগান। এক্কান অইয়ে দে ইকরারু বিল লিসান, জবানে কলমা ফরি ফেলন। লা ইলাহা ইল্লাল্লাহু। তইলে এক কলমা ফজ্জি আঁই। কলমা ফরিয়েরে বলে, অনে ইমানর তিন ভাগর এক ভাগ আগ্গই গেইয়ুন। আরো দুই ভাগ রই গিয়ে। আরেক্কান অইয়ে দে তসদিক বিল জানান, অর্থাৎ যে কলমার ভুতরে লফজ মুহাম্মদ অনে উল্লেখ গইজ্জুন, মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর উঅরে অনে কলমা ফইজ্জুন, এই মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় দুনিয়াত ফাঠাতে কি আঁরার ডইল্লা সাধারণ মানুষ হিসাবে ফাঠাইয়ে, না আরো অইন্যান্য গুণাগুণ বেশি দিয়ে? বেশি নয় দে? হদে ইবারে আল্লায় এন ভাবে ফাঠাইয়ে, ইবার ভিতরে নিয়ামত বেগ্গিন খোদায় দিয়ে, ইবারে কি কি নিয়ামত দিয়ুন ন? হদে ইবা দুনিয়াত আইবার সমত আধ্যাত্মিক ক্ষমতা, যিনরে হয়দে অনর মোজেজা। ওবা, যিনরে কি হয়দে? মোজেজা। আধ্যাত্মিক ক্ষমতা দিয়েরে ফাঠায় না ন ফাঠায়? আচ্ছা, আচ্ছা। ইবারে ফাঠাইবার সমত আল্লায় ইবারে নূর দিয়েরে ফাঠায় না ন ফাঠায়? ইবারে ফাঠাইবার সমত আল্লায় এলমে গায়েব দিয়ে না ন দে? আচ্ছা, আচ্ছা। তইলে এডিল্লা এতাইন গুণাগুণ দিয়ে দে, এইয়ান সাবেত গরিবাল্লাই আঁই অনরার কাছে ইনশাআল্লাহ তৈয়ার আছি। তইলে এই যেতিক্কিন গুণাগুণ দিয়েরে ফাঠাইয়ে, দুনিয়ার হনো মানুষ মেরাজত ন যায়, রসুল মেরাজত গেইয়ে না ন যায়? আচ্ছা, এই মেরাজত যনর যেবা ক্ষমতা রাখে, যেবা এলমে গায়েব জানে, যেবা নূর, যেবা অনর এতিক্কিন ক্ষমতার মালিক, ইবারে এই ক্ষমতা ইন বেগ্গিনরে বিশ্বাস গরনর নাম তসদিক বিল জানান। উদো কলমারে ফরি দিলে অইতো ন। যে মুহাম্মদর কলমা ফইজ্জো, ইবারে যেতক্কিন গুণাবলী দিয়েরে আল্লায় ফাঠাইয়ে, ইন বেগ্গিনরে বিশ্বাস গরা ফরিবো, ঠিক না? না, আঁর ডইল্লা সাধারণ মানুষ মনে গইল্লে অইবো না? অনরা বালা, অনরা নিজেরা নিজর আকলত্তুন ফতোয়া দিয়ো, মুলই হুন্নুন সঠিক। হ্যাঁ, নবীরে যেতিক্কিন ক্ষমতা দি আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত ক্ষমতাবলীর উঅর বিশ্বাস গরনর নাম ইমান। তইলে ইমানদার অই গেইয়্যে, জবানে কলমা ফইজ্জে, কলবর মইধ্যে নবীরে বিশ্বাস গইজ্জে। এ দুনুয়ান ফা গেইয়্যে, ইমানদার অই গেইয়্যে। সুবহানাল্লাহ। খোদা ইমানদার অইয়্যে দে আঁসা, মোমেনে কামেল ন অয়। ইবা মোমেন অইয়্যে দে আঁসা, মোমেনে কামেল ন। হদ্দে মোমেনে কামেল অইবেল্লা কিরম ফরিবো? আমল বিল আরকান। ইবাত্তে আমল গরন ফরিবো। কি? আজান দিলে নমাজ ফরো, হনে আজান দিলে? চান উলিলে রোজা রাখো, টিঁয়া ফইসা থাকিলে জকাত দি ফেলো, অনর হজ গরি ফেলো, আর ফত্যেক বছরর মতো জকাত দিবার মতো মালেকে নেসাব অইলে জকাত দিয়ো। এইনরে হয় দে ফরজ আমল। এই আমল ইন বেগ্গিন যদি ইমানর উয়ারে ফা যায়, ইবারে হয় দে মোমেনে কামেল। ইবারে হয় দে মোমেনে, অর্থাৎ ইবাত্তে ইমানও আছে, আমলও আছে। ইমানও আছে, আমলও আছে। তইলে ইবারে হয় দে মোমেনে কামেল। আচ্ছা। আর উগ্গা মাইনষত্তে ইমান আছে, নবীর প্রতি অগাধ বিশ্বাস এবং নবীর কলমাও ফইজ্জে, কিন্তু আমল নাই। আজান দিলে নোয়াজ ন ফরে। হনে আজান দিলে? চান উলিলে রোজা ন রাখে। টিঁয়া ফইসা থাইলে হজত ন যায়। বেশ গরি থাইলে জকাত ন দে। তে যেবাত্তে আমল নাই, ইমান আছে। হদ্দে ইবা মোমেন, তবে মোমেনে ফাসেক। হনে মোমেনে? ওয়া মুলই অল, উল্টা পাল্টা ওয়াইজ যিন গইজ্জো, ইন দাবাই দিয়ুম। আর ইন উনিলে এক্কান আইয়ো, বাদ দি তালি। আর যিন উল্টা পাল্টা গইজ্জে, ইন দাবাই ভালা গরি দিয়ুম। সালাতুন ইয়া। তইলে মোমেনর ক্লাস দুয়া ফাই। উগ্গা অইলদে মোমেনে কামেল, আর উগ্গা মোমেনে ফাসেক। উগ্গা মোমেনে কামেল, আর উগ্গা মোমেনে ফাসেক। অনরার ভিতরত্তুন প্রশ্ন জাগিলে কইবেন। তইলে আঁরা মোমেন হউয়া ফাইলাম? উগ্গা মোমেনে কামেল, আর উগ্গা মোমেনে, অর্থাৎ ইমান আনানোর ফরে আমল উদ্দা থাকিলে, ইবারে হয় দে মোমেনে কামেল। আর ইমান আইন্যি আমল নাই, ইবারে হয় দে মোমেনে ফাসেক। আচ্ছা, আর উগ্গাত্তে আমলে ভরা। নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, ও মারমা, হত রাজারিল্লে মুলই, ইবা এহন বেহেস্তত্তুন ডুব মারি আইস্যে ভালা লাগে। বেগ্গুনে হদ্দে হুজুর ইবা বউত হাবিল মুলই, আদিতে বেইমান। হবু, এতিক্কিন আমলর ভুতর ইমান নাই দিয়ে না অনেকে কেনে হইতে হুজুর? এতিক্কিন আমল। দাঁড়িয়ে দুরিয়ে হত কইছে। ঢিলা আঁরা তিন্নো গইল্লে বেসব গরে। ইবাত্তে ইমান নাই দিয়ে কেনে হইলি? আঁই কই যে আঁত্তে উডা মিটার আছে। মিটার গলাই দিলে কেরকেরাই মাতে দে ইবা বেইমানলে বেইমান, বাটোয়ারলে বাটোয়ার। হদ্দে মিটার গো দিছো। মিটার গো দিলাম। মিটারে বাতার দে, ইবা বেইমান কিয়া? হদ্দে ইবা নামাজও ফরে, রোজাও রাখে, হজও গরে, জকাতও দে। ইবা আবার হদ্দে নবীর মিলাদুন নবীর গোস্ত ইন শুয়রর গোস্ত। এলা অনরা ফতোয়া দঅ না, ইতাত্তে ইমান আছে না? ইতাত্তে নামাজ আছে, রোজা আছে, দাড়ি আছে, ঢিলা কুলুপ, আবা কাবা, জুব্বা বেগ্গিন আছে, কিন্তু ইমান আছে না? আবার হদ্দে, ইয়া নবী সালাম আলাইকা গরি মিলাদ কিয়াম গইল্লে ইন ফায়খানা। ইতাত্তে ইমান আছে না? আবার হদ্দে, রসুল হইদে ইবা, আঁরার ডইল্যা উগ্গা সাধারণ মানুষ। ইবা হনো এলমে গায়েব ন জানে। আল্লাহ যিয়ান জানায় ইয়ান জানে দে। চাই। আঁরা হইদ্দে রসুল ইবা আধ্যাত্মিক ক্ষমতার মালিক। আঁরা চোগে নবী ন দেখিলেও নবী আঁরারে দেখের। আঁরা নবীরে ন দেখিলেও নবী আঁরারে দেখের। দেখো না, শিরিক গুলো। শিরিক। সেরেক। ওবা অনরা হঅ, ইয়াইনত্তু ইমান আছে না? তে এই আবা কাবা, জুব্বা, নামাজ, আজান, একামত, ইন কিত্তে? তই ইমান ন থাইলে, ইতার দ্বারাই বলে দুনিয়াত খারাপ কাম বেয়াগ্গিন অইবো কিয়া? হয়দে, উগ্গা ইমানদার যদি চুরি গইত্তো যায়, ইবা বলে চুরি গরি ন ফারে, ইমানর লাই। খামোখাই জোর গরি যদি চুরি গরি ফেলায়, এই চুরি গইত্তো গেলে ইদের দরুন, ইতার ইমান্নান খুঁইয়র বলে মাথার উদ্দি লটকি থায়। কিয়া ইমান থাকা অবস্থাত চুরি গরি ন ফারে। ইমান থাকা অবস্থাত? আচ্ছা। কিয়া জেনা গইত্তো গিয়ে? ইমানদার। কিন্তু ইমান ইয়ানে বলে ইতারে জেনা গইত্তো দিতো ন। যদি জোর গরি জেনা গরিবার লাই গলইয়ে দে অয়, হদে ইমান ইয়ান ইতাত্তুন খুঁইয়েরে যাইবো গই। লটকি থাইবো বলে। চাইয়ো। তে হনো ইমানদারর দ্বারা কি খারাপ কাম অইত ফারে না? চুরি গরন, জেনা গরন, লওয়াতত গরন, ফোয়াছার লই বদমাশি গরন, ইন হনো ইমানদারর দ্বারা সম্ভব না? তে অনরা পেপার পত্রিকা ফঅদ্দে ফত্তিদিন মুলুইয়ে মাইনষর ফোয়ারে বদমাশি গরের, মুইনষর ফোয়ারে বদমাশি গরের, কিয়ারে কল্লা কাটি ফেলাই দের, কিয়ারে আত কাটি ফেলাই দের, কিয়ারে এনে চিবি মারি ফেলার। মুলুইয়ে কে তিন যার গই গইত্তো আঁরে হঅ। তোঁয়ারা তো হঅদ্দে আলেম সমাজর ভূমিকা, আলেম সমাজর ভূমিকা মানি মাইনষর ফোয়ারে ধরিয়েরে বদমাশি গরি দঅন না। হইতা ন, কিল্লা হইতারা নাই? কেন গইজ্জুম, মিলি জুলি চলন ফরদ্দে রি, কেন গইজ্জুম, মিলি জুলি চলন ফরদ্দে রি। বেড়ি মারিবে দিয়েন। না বলে ওডা তোরা মুলুই, আঁই বাল মানুষ। তুই মুলুই কে ফত্তিদিন হেফজখানার ভুতরে একটা কোরআন শরীফর মাঝে মাইনষর গুরা গুরা ফোয়া ধরি বদমাশি গরর ইয়ান আগে হঅ। তো চুরি গরিন, জেনা গরিত ফারে দে যাত্তু ইমান নাই ইতে, চুরি গরিত ফারে দে যাত্তু ইমান নাই ইতে, বদমাশি গরিত ফারে দে যাত্তু ইমান নাই ইতে, অনর মসজিদর টিয়া মারি আনি ডাকাতি গরি ঘর বাঁধি ফেলাইত ফারে দে যাত্তু ইমান নাই ইতে, মাদ্রাসার এতিমখানার টিয়া আনিয়েরে গন্ডা টিয়া গন্ডা গন্ডা জমিন কিনি দে, এই ডাকাইত যিবাত্তু ইমান নাই ইতে। ইমান তা দিতে ফারিবো না? এই আলেম সমাজর ভূমিকা হদ্দুর না? আলেম সমাজর ভূমিকা। এই আলেম সমাজর ভূমিকা অইলদে এইসব ডাকাইত ইনরে ছেঁচি ফেলন।